소리 지를 준비하세요. 반갑습니다. 오케이. Let's go. Yo, what's up? Okay, 소머리 위로. Hey. Okay. Come on. Let's go. 넌 딱 그까지만 날 딱 친구로만 더해. Oh, baby, Yeah. do something. Whoa. I just want you on my cool stuff. 난 단짓하지만 널 따라가는 시선이 문제. 난 네 눈빛 한 번에 흔들리는 걸. 앞에 365 지나치게 답을 더줘 다른 말을 떠올려 보려다 내게 줘서 왜 이리 말이 꼬여 비슷한 문제인데 그거야 말을 안 해도 알아먹어줘 내 맘을 So can we get closer? 우리 사이는 too far. 조금만 더 와주면 돼. 아 진짜 no way. 진짜 돌아버리겠다 나의 정신 아 진짜 미쳐버리겠다 나 이렇게 진짜 닦아놓고 말해 내가 뭔지 이랬다 저랬다 미치게 하지 말고 just say 그래서 진짜 답이 뭐야 나를 태우지 맘에 뜨겁지 내 목적지는 너고 그냥 직진 네 차가운 말투를 녹이는 않고 한 번에 넘어와라 원해 유라면 숨을 탔어 So can we get closer 우리 사이는 too far 조금만 더 와주면 돼 아 진짜 돌아버리겠다 나의 정신 아 진짜 버리겠다 나 이렇게 Say 한 번 더 아 진짜 닦아놓고 말해 내가 뭔지 이랬다 저랬다 미치게 하지 말고 just say 그래서 진짜 답이 뭐야 진짜 돌아버리겠다 나의 정신 진짜 답이 뭐야 Oh no 나또 간신히 잡은 정신 오늘만 내게 있다면 돼난 너만 You got me screaming all night Yeah 대답해 나는 대체 뭐야 Hey 아 진짜 닦아놓고 말해 내가 뭔지 이랬다 저랬다 미치게 하지 말고 Just say yes 그래서 진짜 답이 뭐야 여러분 안녕하십니까 TNX라고 합니다. 예. 반갑습니다. 야 오늘 진짜 사람이 꽉 찼네요 여기가. 그러니까요. 오늘 정말 많은 분들이 함께 해주셨는데 저희 팀 인사랑 자기소개 한 번씩 더 드리도록 하겠습니다. 좋아요. 네, 인사하겠습니다. 둘, 셋. 안녕하세요, TNX입니다. 네, 안녕하세요. 팀에서 맏형인 24살 최태훈입니다. 반갑습니다, 여러분. 네, 안녕하세요. TNX 23살인 장현수입니다. 잘 부탁드립니다. 네, 안녕하세요. 22살 천준혁입니다. 잘 부탁드립니다. 네 여러분 반갑습니다. 저는 막내고요. 05년생이고 경상남도에서 태어난 오성진입니다. 반갑습니다. 네. 경상남도예요. 네, 저는 준비하세요. 04년생인 은휘라고 합니다. 서울 사람이고요. 오케이, 04년생 소리 질러! 너무 없네. 생각보다 없네요. 네, 좋습니다. 어쨌든 저희가 오늘 저희 팀을 간략하게 소개해드리자면 모르시는 분들이 많을 것 같아서 저희는 라우드라는 프로그램을 통해서 데뷔한 그룹이고요. 그 싸이 대표님께서 계신 피네이션이라는 회사에서 데뷔한 첫 번째 보이그룹입니다, 여러분. 네, 그래서 오늘 여러분들 이 동의대 축제 정말 재밌게 한번 만들어 보도록 하겠습니다. 잘 부탁드립니다. 부탁드립니다. 그리고
이 부산이 또 약간 어떻게 보면 한국의 브라질이잖아요. 거의 열정, 아 그죠. 그죠? 네. 맞죠, 맞죠. 저희가 지금 한 10개 정도의 대학교 축제를 갔는데 네. 사실 오늘 죄송합니다. 죄송합니다. 뭐 하시는 거예요? 네, 부산에 와서 네네네네네. 동의대학교를 정말 기대하고 왔거든요, 사실. 그렇죠, 그렇죠. 그래서 여러분들의 맞아요. 오늘 에너지가 어떤지 네. 한번 알아보는 시간을 가져보도록 하겠습니다. 좋습니다. 자, 그러면 예. 동의대 다니고 있든 다니지 않든 오늘 이 축제 즐기러 온 여학생들만 소리 질러! 와우. 오케이. 그럼 우리 남학생들도 질 수 없다 이가. 한번 가볼까요? 좋습니다. 남학생들만 소리 질러! 이야. 뜨겁다. 대박인데요? 뜨거워라. 뜨거워라. 네. 데이겠네. 와. 그러니까요. 장난 아닙니다. 그래서 네. 저희가 처음으로 보여드린 곡은 저희 가장 최근 발매 곡인 아 진짜라는 노래고요. 들어보셨듯이 되게 락킹하고 네. 통통 튀는 노래니까 한 번씩 들어봐 주시면 좋을 것 같고 이 뜨거운 열기를 이어가기 위해 다음으로 준비한 곡은 저희의 네. 후에고라는 곡인데요. 네. 후에고가 또 이제 불이라는 뜻이에요. 맞아요. 스페인어로 불이라는 뜻입니다. 오늘 여기 뜨겁잖아요. 그래서 여러분들이 이 무대를 같이 즐기기 위해서 해주셔야 될 게 있습니다. 어허. 한번 설명을. 네 좋아요. 저희가 예. 후렴구가 되면 하나 둘 셋 fuego 이런 파트가 나오는데 저희가 하나 둘 셋을 하면 여러분들이 fuego 같이 해주시면 됩니다. 여러분 알겠죠? 자 어떻게 하는지 시범을 먼저 보여드릴게요. 좋아요. 제가 여러분들이에요. 예. 네. 네. 오케이. 하나, 둘, 셋. fuego! 이렇게 질러주시면 이렇게. 돼요. 예. 오케이 한번 가볼까요? 좋습니다. 5, 6, 셋. 네. 하나, 둘, 셋. 예, 네, 좋습니다. 이렇게 해주시면 여러분들 훨씬 재밌게 노실 수 있을 거예요. 오케이. 네. 좋습니다. 자 그럼 다음 두 번째 곡 바로 들려드리겠습니다. 네. 잠시만요. 이 노래인가요? 예. 아하. 예, 여러분 절대 이 노래는 아니고. 자, 이 노래는 저희 TNX의 3집 미니 앨범 타이틀곡 키키포 나오라는 곡입니다. 여러분 많이 들어주세요. 이렇게 또 홍보를 감사합니다. 자, 감사합니다. 그럼 후에고 준비됐을까요? 오케이. 후에고. 왜? 준비. 네, 노래 됐을까요? 자, 지금 노래가 네. 아직 준비가 안 된 것 같아요. 네, 좋습니다. 잠시만요. 자 여러분, 제가 오늘 살면서 부산 처음이에요. 저도 처음 와봤어요. 네, 참고로 저는 이제 경기도 출신이고 오늘 부산 처음인데 이렇게 동의대학교에서 무대로서 부산을 처음 맞이할 수 있어서 너무 좋은 것 같고 진짜 부산이 아까 이제 휘가 말했듯이 진짜 우리나라 약간 브라질 같은 곳이라 들었거든요. 열정 넘치는. 그렇죠. 뜨겁잖아요. 저희가 차 타고 오면서 네. 연습한 게 있어요. 막 태훈이 형이랑 뭐야, 같이 뭐야? 막 부산 지기네 막 이런 걸 연습하면서 왔단 말이야. 왜 우리 사투리 모르니까. 아니 제가 원래 인천에서 태어났는데 사투리 하는 걸 좋아해요. 근데 이제 하면 다 뭐라고 멤버들이 하니까 그냥 재밌게 한번 해볼까요? 혹시 그 지기네를 본토 발음 한번 알려줄 수 있나요? 예. 여기 형들이 좀 괜찮은 것 같아요. 뭐라 어떻게 한다고요? 지기네. 지기네. 동이 지기네. 예. 감사합니다. 오지다 오지. 아 그러면 한번 다 같이 해볼까요? 제가 지기네 하면 다 같이 지기네 한번 해주세요. 어때요? 좋습니까? 예. 오케이, 렛츠고 렛츠고. 동이 지기네. 지기네. 감사합니다. 감사합니다. 자 오늘부로 태원 씨는 사투리를 하지 않는. 사투리 진짜 네. 못하죠. 아무튼 네, 이렇게 오늘 진짜 멋있게 해보겠습니다. 다 같이 많이 환호해 주셨으면 좋겠어요. 네. 아직 노래가 준비되지 않았다고 합니다. 그래서 뭐 할까요? 저희가 노래 불러드릴까요? 원래는 뒤에 해야 되는데 가까이 가서 한번 네네네. 인사드리고 좋아요. 오죠. 예. 이런. 예. 이런. 커플티. 안녕하세요. 형님들 잘생기죠. 안녕하세요. 네, 저희가 와. 원래 좀 더 이따 나와야 되는데 동이 지기네. 그럼 오늘 이렇게 아티스트 라인업이 쫙 있잖아요. 그죠?
오늘 여러분 누구 보려고 오셨나요? 싸이 대표님이면 누구요? TNX. TNX도 있고. TNX라고 해줘. TNX라 해줘. 아, 이제 TNX라고 하시네요. 어제도 이제 저희 화사 선배님이 저희 피네이션 식구들이 다 지금 동의의 축제를 헤이즈 선배님도 그렇고 다 꾸며주시고 계신데 오늘 저희도 저희 회사 막내거든요. 그래서 오늘 저희가 정말 뜨거운 무대 보여드리고 가려고 노력할 테니까 네, 파이팅. 여러분 네, 노래가 준비가 됐다고 합니다, 여러분. 노래가 준비됐나요? 가시죠. 드디어 갈 수 있는 건가요? 저희 아까 약속한 거 잊지 않으셨죠? 네, 좋습니다. 약속한 거 꼭 해주시길 바랍니다. 자, 연습 한 번만 다시 하고 갈까요? 자, 하나, 둘, 셋. 아니야, 이거 아니야. 하나 자, 둘셋 fuego. 야, fuego요, fuego. 오케이. 하나, 둘, 셋. 오케이, 네, let's go. 좋아요. 좋습니다. 네, 노래 주세요. 신발끈이 불붙여 Big drop you better watch out 샌님들 혀차는 소리에 절대 버릇 못 고쳐 What's up baby what's up baby We're rockin' on like a rockstar 껍데기 쭈뼛대지 말고 흐름에 올라타 홀라 이런 건 처음 봐 등장했다면 스테이지에 물이 올라 불량의 경고 Get ready set fire 하! 알아둬 우린 불불안 가리지 다시 달리고 달리지 크게 소리 질러 버럭버럭 번쩍 두 팔을 Gotta lose control 불꽃이 튈 정도로 더 세게 부딪혀 Hey 여기 뭐라 하게 태워라 뜨거 회색 도시 불꽃 놀이 터뜨려 여기 light up here we are 하나 둘셋 Fire fire We going higher Oh my god 이거 no drama 좀 잡아서 던져버려 총은 누가 정해 규칙 따윈 없네 움직여 정신 차려 틈이 없게 Hey all day long let's party like boogie on and up 꽉낀 옷차림새 프로젝트 가슴에 더하면 되지 빼는 거 잘 못해요 더 목말라 한개 두드려 like that 오빠 잘못 건들다간 손 떼어도 몰라 불향의 경로 Get ready set fire 앉아시피 시작이 반이네 계속 달리고 달리지 크게 소리 질러 쩌렁 번쩍 두 팔을 Gotta lose control 불꽃이 튈 정도로 더 세게 부딪혀 Hey 여기 뭐라 하게 태워도 뜨거 회색 도시 불꽃 놀이 터뜨려 여기 light up here we are 하나 둘셋 Fire fire We going higher You know you understand This is what we do Burning up all night, yeah We gonna hit it like pumping Everybody just pumping 손발이 위로 공든 손발에 굴려도 pumping Uno, dos, tres, fuego Hello world We going higher Fuego Fire, fire, fire Fire, we're going higher Fuego 여러분 방심하는 순간 손머리 위로 바로 들어갑니다. 아시죠? 계속해서 바쁜 이렇게 흔들어주면 좋을 것 같아요. 자, 벌써 네, 저희가 두 곡이나 보여드렸고 사실 저희가 원래 5곡을 준비해 왔는데 아쉽게 네, 4곡으로 오늘 줄이게 됐어요. 맞아요. 저희에게 주어진 시간이 20분밖에 없었어가지고 저희가 그 안에 최대한 여러분들에게 신나게 재밌는 축제 한번 만들어 볼 수 있도록 하겠습니다. 자, 그래서 이제
원래 제가 이 타임에 방금 앞으로 나갔어야 됐거든요. 맞아요. 지금 앞으로 못 나갔어요. 그래서 자 여러분들 앞으로 남은 노래가 두 곡이 있는데 네. 저희가 최대한 신나는 곡으로만 준비했거든요. 이제 막 해도 떨어지기 시작했고 네. 분위기도 이제 슬슬 무르익는 것 같으니까 한번 다음 곡 한번 소개해드리도록 하겠습니다. 좋습니다. 예, 좋습니다. 네, 저희의 다음 곡은 이제 저희 데뷔곡입니다. 비켜라는 곡인데 여러분 우리 살면서 좀 스트레스 받고 비키라고 하고 싶은 순간 많잖아요. 뭐 교수님 비켜 할 수도 있는 거고 가끔은 예, 네. 교수님 아니 비켜. 교수님 안 되겠구나. 그래 뭐 직장 상사 학생들이어서 없을 수도 있지만 뭐 교수님 비키죠. 뭐 교수님도 있고 막 되게 짜증나게 하는 사람들 막 비키라고 하고 싶을 때 많잖아요. 그런 마음으로 비켜를 들어주시고 함께 즐겨주셨으면 좋겠고 그 다음 마지막 곡으로 저희가 준비한 곡은 네. 1집 수록곡 180초입니다. 네, 180초라는 곡인데 3분이잖아요. 그게 무슨 의미냐면 여기 동의대 학생들 3분 안에 꼬신다는 이야기니까 3분 안에 꼬셔지는지 안 꼬셔지는지 여러분들 잘 판단해 주시고요. 좋습니다. 네, 여러분들 그리고 마지막 부탁을 하나 드리자면 Going on my way, on my way, 엄마 비켜라고 나오거든요. 아까 비켜 맞아. 네. 푸에고 한 것처럼 이 비켜 이 부분도 같이 해주시면은 더 신나게 즐길 수 있는 무대가 될 테니까요. 한번 같이 해주실 수 있나요? 네. 이것도 제가 봤을 때 연습이 필요할 것 같거든요. 한번 해볼까요? 네. 연습 네. 한번 해보고 저희가 원래는 이 180초 때 나가서 무대를 하는데 지금 넓더라고요. 비켜도 좀 여기서 나가서 할까 봐요. 그래서 맞아요. 그럴까요? 네, 두 가지 좀 무대를 다 저기에서 하도록 하겠습니다. Alright. 네. 그러면 그 전에 우리 비켜 연습 한 번만 해볼까요? 좋아요. 오케이. 자 후기입니다. 여러분 혹시 알았죠? 언제 교수님 비켜하면 되는지 확실히 알았나요? 설명 드렸나요? 자 다시 한번 알려드릴게요. 네. 자, 코러스에 Going on my way, on my way, on my 비켜. 비켜 이런 부분이 있거든요. 여기서 비켜를 우리 동의대 여러분이 함께 해주시면 돼요. 오케이, 자, 학업 할수 있죠? 스트레스 뭐 다 담아가지고 그냥 비켜 해주시면 됩니다, 여러분. Yes, girl. Let's 자, go. 해볼까요? 네, 좋습니다. 5, 6, 7, 8 Going on my way, on my way 비켜. Going on my way, on my way 비켜. Alright, 오케이, 좋습니다. 자 그러면 앞으로 가서 네. 한번 가볼까요? 여기가 사실 이 앞에 너무 멀었어. 그죠? 여기다 뒤에도 볼게. 그러니까. 예. 오늘 진짜 많이 와주셔가지고 저희가 마지막 두 무대 정말 멋있게 열심히 한번 해보도록 하겠습니다, 여러분. 오케이. 동일의 마지막까지 달려봅시다. Everybody let's get started Ain't gonna stop 끝까지 Get out of my way we're just moving on Shh. 비켜라 비켜 Hey We're gonna make it louder We're Pin Nation 다 같이 move it like that Like that 손 들고 make it pop it Just let him know here we go Let him know here we go Here we go Here we go Hey 자리 박차고 나서 절대로 등장하면 나이스 정보 멈춰 그대로 우리 목표는 확고해 We on the way up 시끌시끌 없이 way like elevator Whoa. 이 정도는 아닐 거리야 Kick it back 이게 우리 방식이야 볼륨을 켜 여기저기 온 동네 방 내 길거리 퍼지게 You got it moving on down Check the light whoa Cause no I'm never falling down 아무도 방해 못하게 더 밝은 빛을 비춰줘 Again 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 Way up Way up, way up, Way up 내게 전부인 걸 꿈은 높게 그늘 따윈 없지 이제 시간이 됐어 나 get on my Let's way go. 비켜라 비켜 Hey Hey 전부 비켜라 비켜 전부 비켜라 비켜 Going on my way on my way What? 비켜 Going on my way on my way What? 비켜 Going on my way on my way on my way 비켜 Going on my way 전부 비켜라 비켜 서서고 지순 없을 것이며
종족 따윈 어색하지 등장 전부 손들 찍고 지켜보시고 양보할 것 없이 전부 우리 것 숨 돌릴 시간 없이 전부 꽉 차버린 상태는 무아지경 아니면 let go my Listen up 디시쇼 같은 스피커스 올라타 리듬에 몸이 반응하라고 백이죠 Cause no I'm never falling down 아무도 방해 못하게 그 밝은 빛을 비춰줘 Again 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 Wake up Way up way up way up 내게 전부인 걸 꿈은 너게 그를 따윈 없이 이제 시간이 됐어 나 get on my way 비켜라 비켜 전부 비켜라 비켜 전부 비켜라 비켜 Going on my way on my way 비켜 Going on my way on my way 비켜 Going on my way on my way on my way 비켜 Going on my way 조금 비켜라 비켜 Everybody let's get started Ain't gonna stop 끝까지 Get out of my way we just moving on Hey 멈추지 말고 부딪혀 Yeah You just tell me just back up 움직여 움직여 Cause we coming at ya Going on my way on my way 비켜 Going on my way on my way 비켜 Going on my way on my way 비켜 Going on my way 전부 비켜라 비켜 아, 가까이 오니까 이건 좀 재밌죠. 아 그런 것 같아요. 확실히 가까이 오니까 이 소리가 열기가 이제 느껴지네. 야. 여러분 이제 마지막 한 곡 남았어요. 여러분이 마지막까지 즐겨주시면 네 저희는 더 좋은 퍼포먼스로 저희 무대 마무리할 수 있을 것 같으니까 네. 마지막까지 소리 많이 질러주시면 좋을 것 같습니다. 좋습니다. 저희한테 3분 남았습니다, 여러분. 3분 안에 우리 동의대학교 학생 여러분들 꼬셔보도록 하겠습니다. 네. 네, 음악 주세요. They calling me wow 지금 느낌이 wow 눈빛이 맞닿는 순간 몸에 소름이 One more thing, one more time 더 막강들이 어려워 Hey baby one more time So the light it up 지금 여기서 서로 부딪혀 Baby let me introduce myself 너를 속인 마음으로 소란스럽게 둘이 없었게 부시고 난 너의 옆에서 like wow 지금 like that 길이 달라서 발걸음은 더 소란스러워 다음 스테이지로 넘어가 Whole nother level now look at me oh Tell me how you like it 그래 이거 못 참지 빼지 말고 넘어와 Okay 그러면 one more time Yeah 준비가 되면 let me know Hey! 눈을 감고 take it slow Hey! 너를 내게 맡겨줘 돌려버리는 180초 널 홀리는데 필요 없는 80초 이 분위기를 바꿔 like 널 홀리는데 필요 없는 80초 180 분위기를 바꿔 180도 Baby nice to meet ya Let's go money 깔끔하게 비싸 Brothers and sisters and Mr. Minister 엄마도 아빠 손잡고서 빙서 하나번도 안 바뀐 자도 우리 벽연으로 막아본다 해도 절대 멈춘 네가 막연한 내려 forever and never Tell me how you like it 그래 이거 못 참지 되지 말고 넘어와 Okay, Okay, one okay. more time Yeah 준비가 되면 let me know 눈을 감고 take it slow Hey! 너를 내게 맡겨줘 돌려버리는 180초 널 홀리는데 필요 없는 80초 이 분위기를 바꿔 180도 널 홀리는데 필요 없는 80초 180 분위기를 바꿔 180도 Hey! You know we dominate Hey! Hey! Bet on me Hey! Hey! 눈을 뒤집어 졌어 like 180 Yeah! You gotta dance like whoa! You gotta dance like whoa! You gotta 오케이, 널 dance like 준비됐으니까! whoa! Baby, let's go! 분위기를 바꿔 180도
180점 날 혼내 버리 180점 존재감은 무시무시해 We gon' party all night 분위기를 바꿔 180도 예. 정의 소리 질러! 아 감사합니다. 오늘 네. 적은 시간인데도 불구하고 이렇게 저희랑 너무 재밌게 네. 놀아주셔서 진짜 감사드리고요. 네. 예 좋습니다. 앞으로 남은 다른 선배님들, 후배님들, 가수분들 무대 많으니까 오늘 해지고 내일 아침 7시까지 재밌게 놀다 들어가시면 좋을 것 같습니다. 좋습니다. 저희 불러주신 저희가 더 고맙습니다. 저희 불러주신 우리 총학생회 여러분들께 정말 진심으로 감사드리고요. 오늘 이렇게 재밌게 즐겨주신 동의대학교 학생 여러분 그리고 저 뒤에 계시는 놀러 와주신 분들 모든 분들에게 정말 진심으로 감사드립니다. 저희가 항상 하는 게 있거든요. 저희가 누구 하면 저희 팀 이름 한 번씩 외쳐주시길 바랍니다. 네, 가볼까요? 저희가 누구? 감사합니다. 마지막으로 기념사진 한 장 찍고 네, 마무리해 보도록 하겠습니다. 저기 본무대로 가서 자 기념사진 찍어올까요? 좋습니다. 여러분 저희 핸드 사인 한 번만 해주세요. 저희 핸드 사인 약지 이렇게 접으면 되거든요. 예. 오케이. 죄송합니다. 여기 관계자분의 말로는 얘가 더 멋있대요. 빨리 가서 오늘 진짜 재밌었습니다, 여러분. 고맙습니다. 네. 저 여기 한번 봐주세요. 여기 제가 찍어드릴게요. 여기서. 네. 다 나오게 우리 매니저님 잠시만. 역시 여기 다 나와요 전체. 자, TNX 기억해 주세요. 하나, 둘, 셋, 찰칵, 찰칵, 찰칵. 고맙습니다. TNX였습니다. 감사합니다. 네요. 감사합니다. 마지막까지 재밌게 노세요. 재밌게 네. 노세요. 재밌게 계세요, 여러분. 안녕. 감사합니다. TNX였습니다. 감사합니다. 고생하셨습니다. TNX, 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 TNX. 아주 잘생겼어요. 너무나도 멋집니다.